สบายดี สบายดีจ้ะพี่น้อง สบายดีสุขุสุขคนครับ สวัสดีตอน 11 โมง มันยังหนาอยู่ กำลังหดต้นไม้แล้ว หดกำลังสิแล้ว ยังบ่แล้วดอก ยังน้อยหนึ่ง ยังไม่แล้ว ว่าจะปลูกต้น แต่มันยังแน่นบ่เน่า มีดสับก็บอก รดต้นไม้กำลังเสร็จ สิปลูกต้นอันนี้ใหม่ จะเอาต้นอย่างอื่นลง ปีเดียวก็เน่าเลย ออกง่ายๆ เพราะว่าข้างลุ่มมีแต่ฮากมันนี่นะ ต้องได้สับออก ฮากมันตั้งแน่นอีหลีเหรอ แต่ว่าคันเฮาเอาออกนี่ มันก็สิขึ้นมาใหม่อยู่ เนี่ย ทั้งแน่นทั้งเน่า ทั้งเหม็นเน่านำ มันเน่านะเหม็นเหม็นอยู่นะ แล้วมันเน่าเนี่ยนะเหม็นเหม็น เหม็นเน่าครับ ถ้าเอาออก มันก็จะเกิดขึ้นใหม่เลยนะ ว่าฮากมันยังเต็มอยู่ ไม่ได้หน่อใหม่มันเกิดขึ้น หรือว่าจะเอาตัวเก่าบ่วะ แค่ถางมันออกแล้วก็พอ ค่อยๆ ป้ายมันเน่าก่อน มันเอาออกยาก ออกยากอีหลี เด้ มันออกหน่อใหม่อยู่เด้ หน่อใหม่มันกำลังขึ้น แต่ว่าคันเฮาดึงออกพอดีก็คือสิ หน่อใหม่ก็คือสิขึ้นอยู่เนาะ นี่ น้ำกำลังหลายพี่น้อง เต็มแล้ว ต้นหมอกต้นไม้นะก็ตัด ตัดให้มันเป็นพุ่มงามหมดแล้ว ตัวนี้ก็ตัดเป็นพุ่ม ที่มันตายตัดมาให้เป็นพุ่ม มื้อนี้นางบ่ได้เปิดน้ำ นะ สาน้ำขึ้นอ่าง แน่นคักอีหลีป้า ปล่อยให้มันเน่า พูดว่าแน่นนะ มันเบิดอายุมันแล้ว มันตายมันอะไร ขนาดดูแลดีสิตายเลยเนี่ย มันเบิดอายุขัยมันเลย นี่นางว่าจะเอาต้นนี่ไปใส่ ต้นอันนี้ก็งามได้ เวลาขึ้นกระถางก็งามเลยต้นอันนี้นะ มื้ออื่นจะใส่ จ้างเพิ่นมาตัดหญ้า บักม่วงนางเป็นเลยเด้อจ้า หน่อไม้กำลังขึ้นกองามเลยพี่น้องนี่เลย พอแล้วกะแถวนี้กะแถวนี้กะสิปูเสื่อปูสาดนั่งเล่นได้เสยได้นี่ ฮ่มเสยได้นี่ เป็นฮ่มปูสาดนอนเล่นเสย นี่หน่อไม้ แหนงมันกำลังออก เฮากะสิถางตัวแหนงมันออกก่อน หญ้าขึ้นหลายแล้ว หญ้าออกดอกหลาย มื้ออื่นสิจ้างเด็กน้อยมาตัดหญ้าให้ก่อน มันบ่มีเครื่องตัดหญ้า บักฮุ่งก็เริ่มขึ้นสูงแล้วเด้อพี่น้อง มาเลย พุ้น นางว่ามันสูงแล้วนางสิตอนในบัดนี้ ตอนให้ต้นตัวลุ่มมันใหญ่ แล้วก็เลี้ยงเอาใหม่ เฮ็ดจุลินทรีย์ลง เพราะเขาไม่ได้กินจุลินทรีย์แล้วมันสิใหญ่ไว แล้วไปหม่มไว้อยู่ข้างในพุ้น เครื่องกระสอบ เพราะว่านางกินซุมื้อ มื้อละหน่วยสองหน่วย กินแล้วก็ติด แต่กินข้าวแล้วเราก็อยากกิน กินเบิดเทื่อละลูก พอได้นางเฮ็ดนะ แต่คันสุกคาต้นน่ะบ่แซ่บ เราต้องเอาไปอันนี้ ไปหม่ม หมากกะทันกะ กินข้าวแล้ว ดึกดื่นเที่ยงคืนก็ไปเก็บหมากกะทันมากินบางทีนะ อันนี้ ต้นมะพร้าวเราต้นนี้กำลังใหญ่ เฮ้ย มันได้น้ำได้หลาย สิพาไปเบิ่งมะม่วงเป็นหมากเลย มะม่วงเป็นหมากแล้ว นี่ ม่วงเป็นหมากแล้วจ้า อันนี้นะสิแม่นสามฤดู สี่ฤดู ต้นนี้ก็เป็นหมากแล้วนะคะ เป็นดอกแล้วนะคะ ข่าก็งามๆ สิแม่นทอดแตกอยู่ แตงเสร็จหัง ต้นนี้ยังไม่ได้เป็นดอก กำลังแตก ไผว่าบักพร้าวแคมน้ำสิใหญ่ไว บ่ได้ใหญ่ไวเด้อ แคมน้ำเกินก็บ่งาม ต้องอยู่ในในคือแนวนี้ ต้นนี้ก็ใหญ่แล้ว งามๆ ต้นนี้ก็งามๆ ยังไม่ถึง 2 ปีนะจ๊ะนี่ เพิ่งจะเดือน 6 ถึงจะฮอด 2 ปี นางปลูกเดือนพฤษภา ก็ได้ปีปลาย พฤษภาให้ครบ 2 ปี 3 ปีสิบ่ได้กินหมากบ่ มื้อนี้บักถั่วแห่ข่อยดกแท้ดกว่าพี่น้อง ดกดก ตอนเที่ยงตำเมี่ยงกินบ่วะ ผู้เดียวก็บ่แซ่บอีก ในความว่าดก กระดกโพด อันนี้ใบอ่อน ใบอ่อนเบิดทีบเลยงามๆ อ่อนเบิดต้นแล้วก็เป็นหมากแล้วนี่ ส่วนต้นนี้ก็ดอกเต็มเลย ป๊าดกอีหลีหรอ เอิ้นให้ตัดหญ้า สิงามดอกตัดหญ้า ต้นบักพร้าวกำลังสัตว์ ต้นดอกแก้วกาดอกออกเต็มเนี่ย นี่เนาะ งามอยู่เด้เนาะ ดอกแก้วขาวก่ำอยู่ พี่น้องคะ สิฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้องจ๋า หดต้นไม้ให้มันแล้วก่อน บรรยากาศไว้ส่ำนี้ ขอบคุณทุกคนที่ยังติดตามนะคะ